މުޙައްމަދު އަމީން ދައުރުގަ މިރަށުގަ ރަށްވެހިކަން ނުކުރޭ ކިޔާފަ، ޚަބަރު ލިބިގެން މުޙައްމަދު އަމީން ދައުރުގަ ރޭނި ފާރެއް މި ރަށްވެހިކަން ކުރަން ވެގެން. އޭރު ރަށްރަށުގަ މިކަހަލަ ކަންތައްތައް ކުރޭ ރަށްވެހިކަމަށް. ބޮޑު މަގު ހަދާ، ބޮޑު މަގު ފާރު ރާނާ. އެހެން ގޮތަށް ހެދި މަގެއް މި. މި މަގު މިހެން ގެންދަން ދެމި ރޯނު، އެކޮޅަށް ގެންދަން ދެމި ރޯނު އޮވެ ފީވެ ދިޔަ. މި ހިސާބުން ފެށިގެން. ދެން އަޅުގަނޑަކަށް އެއެއް ނޭނގެ ވަރަށް އަވަހަށް ރާނާލާފި. ތިން ބަޔަށް ބަހައިގެން ތިން ބިއްޔަށް އޭރު މިރަށު އުޅެނީ 90 ވަރަކަށް މީހުން ފިރިހެން. ތިން ބަޔަށް ވިލި ބަހައިގެން ތިން ބިލިން މިއޮތީ ރާނާ.